कल का पासर पे सिता नाकुल నవ చూడుడలు ప్రేమత. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా లిరిక్స్ వస్తుంది. సో మళ్ళీ సెకండ్ లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. 3 సెకండ్స్ 17 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఫొటోస్ మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఇదే ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేకుండా కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 2 ఫొటోస్ ఉంటాయి, ఒకటి లిరిక్స్ ఉంటుంది. లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది కాబట్టి దీన్ని వదిలేసేయండి. సో ఇక్కడ ఫోటో ఉందిగా, దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ ఫోటో ఉంది కదా, 3 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన అరో మార్క్ టచ్ చేసుకోండి, కలర్ తీసేయండి, పేస్ట్ వేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీనికి ఒక ఫోటో గ్యాప్ ఇచ్చేసి ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది ఇది. కంటిన్యూగా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటోని పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈజీ ప్రాసెస్. సో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి, ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. 1 బై 1 లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ప్రతి ఫోటోని ఇలా ఒక ఫోటో మిస్ కాకుండా 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ ఈ ఫోటో, సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో యాడ్ చేసుకున్నాం. దాని తర్వాత సెకండ్ ఫోటో ఉంది, ఈ ఫోటోని పైనుంచి పేస్ట్ టైల్ పక్కన పైనుంచి లేయర్ ఉంది, దీని మీద టచ్ చేసి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసుకోండి, కలర్ తీసేయండి, పేస్ట్ వేసుకోండి. సో సింపుల్ ఇలా వచ్చేస్తుంది. సో ఇప్పుడు ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటో పేస్ట్ టైల్ చేసుకోండి. సో సింపుల్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్, కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం లేకుండా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఒక్కటే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకొని ఇలా పేస్ట్ ఎఫెక్ట్ సింపుల్ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది, ఈజీ ప్రాసెస్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, ఎక్కువ ఫొటోస్ ఉన్నాయి, నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ప్రతి ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి.
సో ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు. సో ప్రతి ఫోటోని ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ 28 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.